সকলকে স্বাগতম জানাইছো আজি মানে রাস্তার মাজৰ পৰা সকলকে স্বাগতম জানাইছো আৰু মই মানে আহি আছিলোঁ পাঠশালাৰ পৰা আহি অকস্মাত মানে এই ভাইয়াৰ দাদাজনক লাগাল পাই গলো এই দাদাজনে মানে চাইকেলেৰে বহুত বেছি দূৰৰ পৰা মানে আহিছে আৰু কৰ পৰা কি সকলো ভিডিঅ'তে চাই দিছে চাইকেল দি মানে ৰাইড কৰি আছে চাইকেল দি তো আপ মানে তো ভাইয়া আপ কাহা সে কাহা তক এসে ৰাইড কিয়া হ হায়দৰাবাদ সে হায়দৰাবাদ সে ইয়াত আয়া হ হায়দৰাবাদৰ পৰা দাদাই মানে চাইকেল মাৰি মাৰি অসম আহি পলে আপ কি আসাম ৰাইড হগা কিয়া हाँ अभी मेघालय हो गया अभी असम आप अभी असम रेड होगा और ये जो कुत्ते को लेके आए हो ये आपका ही है हाँ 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 तो ये कुत्ता भी भैया के साथ जा रहा है तो बहुत ही अच्छी तरह से देखो आप लोग इस साइकिल को मतलब इस साइकिल को सब अपना की दुनिया से मैंने ये करी से तो भैया का चैनल का नाम क्या है रंजीत ऑन व्हील्स रंजीत और ये देखो कितनी अच्छी तरह से তো আপ মানে কাহা কাহা তা কাহা সে মানে কি হই এতু কাহা তো কি বলে কই কাহা ঘুমা ও সরি মানে মোর হিন্দি তো অল্প মানে কাকে ঘুমা তো বাট রেনে কি বাত কাহা কা রেতা ও কেসে রেতা মানে কাহা পে ভি পেট্রোল পাম্প হোয়াটএভার হ্যাঁ পেট্রোল পাম্প মে টেন্ট ডাল কে সোতা হুম আরে খানা বিনা কেসা গিয়া হোটেল মে খা লেতা হে তো ঠিক হে বহুত আচ্ছা লাগা তো ইতনা হিন্দি মে হামকো নেই আতা হে হ্যাঁ ইসকে লিয়ে কুছ হে হো গিয়া तो एक सेल्फी भी भैया के साथ हम उठूंगा अभी देखो तो कुछ बोल दीजिए भैया जाने की बात कुछ बोल दीजिए कुछ नहीं अगर आप स्टे रहना है फिट रहना है तो साइकिलिंग करो साइकिलिंग साइकिलिंग मेन है पोल्यूशन भी कम होता है पेट्रोल का वजह से ज़्यादा पोल्यूशन होता है ना अभी तो अभी कहाँ जाएगा अभी आगे कुछ अभी सिक्किम जा रहा हूँ नाथुला पास नाथुला पास जाएगा वो भी मेरा साथी है स्कूटी पे वो भी एक भैया है तो भैया भी एक साथ आया हो क्या हाँ एक साथ आया हो क्या दोनों दोनों हाँ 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 गाड़ी में आया है हाँ मेरे गाड़ी में एक्टिव हाँ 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 भैया हा, हा। भैया का यूट्यूब चैनल का नाम है तो हिंदी में ब्लॉग हिंदी में ही आता है क्या तेलुगु में हाँ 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 तो ये देखो भैया का गाड़ी অকস্মাত মানে ইহঁতক লাগাল পালোঁ আৰু মানে দাদাহঁতক লাগাল পালোঁ আৰু মানে অকস্মাত ভিডিঅ' কৰি লৈছোঁ কাৰণ এনেকুৱা ভিডিঅ' মানে কৰাটো বহুত বেছি দৰকাৰ আমি চাইকেল ৰাইড কৰি থাকিব লাগে কাৰণ দেহৰ কাৰণেও ভাল হয় চাইকেল ৰাইড কৰি থাকিলে সেইকাৰণে আৰু মানে ইহঁতে এতিয়া নতুলা পাছ যাব দাদাহঁতে তো কৈ দিলোঁ আপোনাৰ আৰু মোৰ হিন্দীটো বহুত বেছি ঘাটিয়া হয় বহুত বেছি মানে ভাল নাপায় হিন্দীটো বহুত বেছি বঢ়িয়া হয় আপোনালোকে এই হিন্দীটো কেতিয়াও মানে গ্ৰহণ নকৰিব মানে জাষ্ট কথাখিনি বুজি লওক যে চাইকেল লৈ ইমান ধুনীয়াছে বহুত বহুত ৰাইড কৰিছে অসমত আহিছে কিবা এটা দিব পাৰিলে ভাল লাগিলে সিহঁতে গামোচা যাব আমিও অকস্মাত ক'ৰবাত গৈছিলোঁ সেইকাৰণে মানে জ্ঞান হ'ল আৰু এইখিনিতে ভিডিঅ'টো ৰাখিছোঁ যদি নতুন আছে ছাবস্ক্ৰাইব কৰিব যদি পুৰণ হয় নালাগে নকৰিব একে নগর মহামৃত্যুঞ্জয় মন্দির যাওয়ার কথা আছে আর তার ভিডিও আহি আছে বাই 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 বাই।